హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఫ్రెండ్స్, ఈ వీడియోలో రెండు తెలుగు రాష్ట్రాలకు సంబంధించిన వెదర్ అప్డేట్ ఇప్పుడే రావడం జరిగిందండి. వీడియోలోకి వెళ్ళి వివరాలు తెలుసుకునే ముందుగా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. వీడియో నచ్చితే లైక్ చేసి సపోర్ట్ చేయండి. అలాగే మీ యొక్క ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి కూడా వీడియోని షేర్ చేయండి. ఇక ఏమాత్రం ఆలస్యం చేయకుండా టాపిక్ని స్టార్ట్ చేద్దాం. దక్షిణ బంగాళాఖాతం దాన్ని ఆనుకుని ఉన్న హిందూ మహాసముద్రంపై ఏర్పడిన అల్పపీడనం కొనసాగుతుంది. రానున్న 3 రోజులు పశ్చిమ వాయువ్య దిశగా శ్రీలంక తీరం వైపు వెళ్లే అవకాశం ఉందని అమరావతి వాతావరణ శాఖ వెల్లడించింది. ఈ అల్పపీడన ప్రభావంతో దక్షిణ కోస్తాంధ్ర, రాయలసీమలో తేలికపాటి నుండి ఓ మోస్తారు వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ పేర్కొంది. మరికొన్ని ప్రాంతాల్లో చిరుజల్లులు పడే అవకాశం ఉందని వెల్లడించింది. అలాగే తెలంగాణకు సంబంధించి కనుక చూసుకున్నట్లయితే నిన్న కూడా కొన్ని ప్రాంతాల్లో చిరుజల్లు నుండి ఓ మోస్తారు వర్షాలు కురిశాయి. మరోవైపు రాగల 3 రోజుల పాటు తెలంగాణలో వర్షాలు కురిసే అవకాశం ఉందని హైదరాబాద్ వాతావరణ కేంద్రం తెలిపింది. దీని ప్రభావంతో రాష్ట్రంలో ఉష్ణోగ్రతలు పూర్తిగా పడిపోయాయి. చలి తీవ్రత పెరుగుతుందని హెచ్చరికలు జారీ చేసింది వాతావరణ కేంద్రం.